ตังหลาย ทุสวุธก็คือหยัง อาวุธตี้เป๋นผ้า แต่แล้วตุ๊เจ้าก็นึกว่าเฮาได้เล่าไปในเรื่องอันนี้ เป๋นว่าผะกดเล่าออก หุงซอยต๋อนน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง และก็เรื่องเป๋นในนาม อะยัญญะโข ศรัทธาตังหลายตี้เอามาเล่าเทียบกั๋น แหม ศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้เฮาก็จะได้มาเล่าลืมแหมกำนึ่ง เพราะว่าติดค้างเปิ้นไว้ ความจริงเฮาก็กั้นว่า เออ จะขอเปลี่ยนเรื่อง โอ้ บ่ได้เล่าข้าวโพดเล่าโคตร แต่แล้วเปิ้นได้ฟังสักกำหมดแล้ว เปิ้นว่า แต่แล้วบ่ได้ฟังสัก เพราะฉะนั้นขอหื้อมาเล่าหื้อฟดเนี่ยกำ จ๋ำเป๋นเนี่ยก้า กำนี้เนี่ยก้า ขอใผจะไปก้ายเน่อ ตี้ฟังแล้วก็ขอฟังรอบนึ่งก็ได้ ใผลืมไปแล้ว ก็ว่าใผบ่ลืมกำเตื้อ ศรัทธาบรรดาป้อแม่ปี้น้อง มันมีผะกดจดเจืออยู่โล ศรัทธาตังหลาย ในเรื่องนี้ตี้มันเกิดเหตุขึ้นมาอย่างอี้นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ครั้งตี้ต๋อน อัน ตี้เปิ้นได้ถามมา ก็มีคนถามเหมือนกั๋น และอาตมาภาพเอามาเล่าในเรื่องของพระหุงซอย พระหุงตึงเก่า ตี้พระพุทธเจ้าได้ไปฮบ ได้ไปผาบ ได้ไปปราบมาหลายสิ่ง ได้ไปทรมานมาหลายอย่าง ตั้งแต่ยักษ์ฟด ตั้งแต่นาคเสียมนุษย์โล ตี้มีความฮึกเหิมกระด้างกระเดื่อง เกิดตั๋วเก่านี่มีความฮู้เพียงปอไปต่อ ต่อเถียง สัตว์ ศาสดาองค์สมเด็จสัมมาสัมพุทธเจ้าเฮาก็มีนะ ศรัทธาตังหลาย ต๋อนนั้นตุ๊เจ้าได้เล่าแล้ว ก็กึ๊ดว่าอันหลายผู้หลายท่านคงจะได้ลืมไปเนาะ ในบางท่าน บางผู้ต๋อนนั้นเฮาได้เล่าเป๋นต๋อน เป๋นต๋อนไป แต่ความจริงมันเป๋นช่วงเดียวกั๋นเนี่ย ญาติโยม แต่อันตี้มีอยู่นอกนี่ก็คือเนี่ย มีกะต้าวเวสสุวรรณเนี่ย ศรัทธาตังหลาย นะ หรือว่าต้าวไพศาลเนี่ย ไพศาลเนี่ย อันตี้เฮาได้ฮู้จักเปิ้น ว่าฮู้ในนามต้าวไพศาลนี่ปรากฏในหยัง ในตำรา เปิ้นฮ้องไตรภูมิพระร่วง ศรัทธาบรรดาป้อแม่ปี้น้อง อันปกปักรักษาทิศเหนือผ่อเผ่า ศรัทธาบรรดาป้อแม่ปี้น้อง อันเป๋นเจ้าแห่งยักษ์ลากสด นะ ยักษ์นี่มันมีอยู่หลายอย่างนะ ศรัทธาตังหลาย ยักษ์นี่นะ มันจะว่า เอ๊ะ เป๋นยักษ์ก็ยักษ์ อีกก็บ่ใจ้โล ยักษ์เปิ้นก็แบ่งออกเป๋นหลายอย่างหลายอันกำนึ่งเนาะ มันก็มีพญายักษ์นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ยักษ์ลากสด พญายักษ์ ยักษ์พญานี่ไปไหนก็จะเป๋นก๋านไปขจม ซุบขจมเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็จะมียักษ์นะ ยักษ์ป่า ยักษ์ปักกะลัน ยักษ์ต่างนานา แบ่งหลายพวก แบ่งเป๋นหลายหมู่ อยู่คนละตี้ อยู่คนละตาง ต่างกั๋นไป แม้แต่ผืนสีสมุทร ตี้เฮาหันในเรื่องหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง สุพรผู้เปิ้นแต่งไว้หั้นโล เออ โต้ ตี้ไปหาพระอภัยมณีเป่าปี่ตอย ตอย ตอตี้ ตอตี้ ตอย ตอตี้ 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 ตอย ตอย ตอตี้ ตอย ตอย ตอตี้ ตอตี้ ตอย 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 ผีเสียสมุทรได้ยินปี่ตอย แต่ตอยสดออกมาอย่ามันก็ ตอย ก็บ่ยินหั้นก็เต้อ ถ้าจะเป๋นจั่งซอ เอาหูหลายได้หมู่ ได้ยินเสียงปี่ได้อะ ศรัทธาตังหลาย กัดอกกัดใจ๋ ใค่ซอแม่กำ เอ้ย ไปเสียงปี่กัดอกกัดใจ๋ต๋ายอะเด้อ ตุ้ง ตกลงก๋างทะเล แหม ก็เป๋นเรื่องของศรัทธาตังหลาย ยักษ์ผีเสียสมุทรก็โล คนได้กับเกี่ยวกับเรื่องยักษ์นี่ นะ ยักษ์ผีเสียสมุทรนี่ก็เป๋นยักษ์ตี้คอยฮักษานะ ศรัทธาตังหลาย อากาศไตรโล อันนี้ก็ยักษ์นะ เฮาได้ยินเปิ้นเป๋นตานก็ เออ มีตังกุมภัณฑ์ กันทปะ กินนรีนรอน เฮาลองตังหลายตี้เปิ้นฮ้องฮ่ำหาหั้นนะ หมู่นี้นี่เป๋นเทพ เปิ้นฮ้องว่าเป๋นเทพประเภทเทพเหมือนกั๋น เทพประเภทอสูร จั้นอสูร จั้นมาร มีอยู่หลายจั้นนะ ศรัทธาตังหลาย อากาศไตร อันนี้ก็เป๋นยักษ์เก่านะ ศรัทธาบรรดาป้อแม่ปี้น้อง ยักษ์อากาศก็มีเก่า นี่ ศรัทธาตังหลาย เนาะ นางมัทุราชโล จ๋ำได้ก่อเรื่องหยัง นางยักษ์สานตราน้อย น้อย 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 ชะเอิงเอ้ย คับแค้นใจ๋นะ จะต๋ามพานปลาย ชะเอิงเอ้ย เถิงพาลา จะเหมือนเฮาได้ยินก่อ เป๋นปฐมยังได้ของโล อันนี้ แม่นก่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ยัง 12 แล้วนะ ตุ๊เจ้าได้ยินเต้าครูหื้อท่องนะ บทนี่ โอ้ อันนั้นยักษ์นะ อันนั้นเป๋นยักษ์ อันนั้นเป๋นยักษ์จั้นของอันนี้เหมือนกั๋น ศรัทธาบรรดา จั้นปกครอง ยักษ์จั้นปกครองมีอยู่หลายจั้นนะ ปักกะลันนะ ยักษ์นี่ ยักษ์ตี้มีขจุม เอาเนาะ ปอไปเข็นยักษ์เนาะ ยักษ์ตี้คอยดูแล ยักษ์จั้นสูงขึ้นไปนี่ เปิ้นมีหลายจั้น มีหลายอย่าง มีหลายอัน แต่ว่าต้าวไพศาลของเฮานี่ เป๋นยักษ์พญา ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นยักษ์ ค่อยปกปักยักษ์ตังหลาย ตี้ถ้าว่าเฮาฮ้องต๋ามต๋ำฮาถูกก็ท้าวเวสสุวรรณเนี่ย ตี้เฮาได้อู้ เจ้าได้อู้หื้อฟังนั่นนะ มีปี้ มีน้อง มีลูก มีหลาน มีเต้า มีอาว มีอา อยู่บนสวรรค์ชั้นฟ้า คอยฮักษา เพราะว่าเป๋นหยังศรัทธาตังหลาย โอ้ อยู่กำแต๊ๆ เปิ้นก็อยู่หนานะโล กรุงตี้ต้าวทศกัณฐ์อยู่นั่น แต่ต้าวทศกัณฐ์นี่เฮาลองกึ๊ดถอดเต๊อะศรัทธาตังหลาย ยักษ์ตี้มีหยังเฮาฟังก็ฮู้ 10 หน้าโล โอ้โห 20 มือ เอ้า เฮาลองกึ๊ดว่านะ บรรดาป้อแม่ปี้น้อง มือนักตี้สุด ขอพรจากพระอิศวรโล เตวดาก็ข้ามได้ ยักษ์ก็ข้ามได้ อสูรก็ข้ามได้ นี่ แต่ในพร ศรัทธาบรรดาป้อแม่ปี้น้อง ยังมีป่องเปียว เปิ้นฮ้องมันมีฮูผิวอยู่ ลืมไป ลืมขอหยัง ลืมขอเกี่ยวกับปอนมนุษย์ข้านะ ตี้พระอวตารลงมาเป๋นพระ อันนี้นะ เป๋นพระนะ เป๋นพระราม เป๋นมนุษย์ธรรมดา เปื้อจะมาปราบต้าวลำพนาสวนเนี่ยโล ศรัทธาตังหลาย ต้าวลำพนาสวนหรือว่าทศกัณฐ์นี่เดิมทีก็เป๋นน้องนะ น้องคนละแม่บ่ได้ กับต้าวพญากุเวนนี่ หรือว่าต้าวเวสสุวรรณนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ความจริงกรุงลงกาน่ะ บัลลังก์อันน่ะ ศรัทธาบรรดาปี้น้อง เป๋นบัลลังก์ของต้าวกุเวนเฮาน่ะนี่ เป๋นบัลลังก์ของต้าวเวสสุวรรณเฮานี่ เป๋นเมืองตี้ต้าวเวสสุวรรณเฮาดูแลนั่นน่ะ กรุงลงกาน่ะ โอ้ สุดท้ายปุ๊บ ทศกัณฐ์โล ฟังกำแม่โล นางนิสาเฮานี่ พญานางนิสา รามเกสีของต้าวเสถียรนี่ โอ้ ฟังกำแม่ แม่ตุยเฮืองกะ ศรัทธาตังหลาย แต่ก็ไปม้างไปลู่ เอ้า ได้แต๊เหรอ ศรัทธาบรรดาป้อแม่ปี้น้องเนี่ย ศรัทธาตังหลาย สมบัติกั๋นชม มีข้าวต้มก็ย่อมจะต้องมีขนมบ้าบิ่น ถึงว่าเราชีวิตกิ๋น วันหน้าก็ต้องชำระแค้น แต่ความจริงแค้น บุญคุณบ่ต้องทดแทน แค้นก็หื้อลืมไปเหีย บ่ดีจ๋อง บ่ดีจ๋ำกั๋น ก็อย่างกับเนี่ยกะ ศรัทธาบรรดาแม่ปี้น้อง ต้าวกุเวนเนี่ยกะ ต้าวเวสสุวรรณเนี่ยกะ เออ เปิ้นก็เหื้อน้องมาลู่ แกก็บ่ไปทวงเอานะ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ป่อยหื้อน้องอยู่เหีย ปู๊น แกก็ไปเป๋นเจ้าอลังกาปู๊น เฮาก็ฟังจื้อเต๊อะ เมืองอลังกา ยังเถิงว่าจื้อเมืองอลังการ เอาแหละ ศรัทธาตังหลาย แม้แต่บัลลังก์ยังเป๋นตั๋งเงินคำ โอ้ เอาทองแป๋ง เมืองนี่เป๋นกิ่งกิ่งนึ่ง ศรัทธาบรรดาตังหลาย ของเปิ้นฮ้องของพระสุเมรุนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นกิ่งกิ่งนึ่งของพระสุเมรุ อันนึ่งเอาไปตังเหนือ เนี่ย ศรัทธาตังหลาย เปิ้นก็เข้าประตู๋ตังเหนือ ฮอดมาเถิงปัจจุบัน และได้ปวารณา เนี่ย ศรัทธาตังหลาย คอยดูแลพระศาสนา ก็เลยได้ฮับตี้สักการะปู๋จา คนใดจะเข้าไปไหว้ คนใดเข้าไปสา ปัจจุบันนี่คนใดจะไปไหว้ต้าวเวสสุวรรณ คาถากำกับปู๋จาแหมกำนะ ธูปเก้าดอก ดอกกุหลาบเก้าดอก นี่ น้ำแดงเหีย น้ำธรรมดาเหีย เนี่ย ผลไม้ตี้ถวาย มีต่างๆ นานา ความหมายบอกไว้หมด ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ เปิ้นมีอย่างอี้โล มีตี้มา มีตี้ไป เพราะว่าต้าวไพศาลนี่เปิ้นได้อธิษฐานลอ ศรัทธาบรรดาป้อแม่ปี้น้อง จะคอยก้ำจูดูยังพระศาสนา ตี้ได้ดวงต๋าธรรม เนี่ย ตี้ได้ก๋ายเป๋นบทเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วิปัสสิสะนะมาธุ กุนามาตัสสะ สิริมาโต สิสาปิ ฮัลโหล ศรัทธาตังหลาย นี่ อันนี้นี่เป๋นบทสวดมนต์ตันเลยนะ ถ้ามนต์ตัน บทนี้จะปรากฏสวดขึ้นมา ศรัทธาบรรดาป้อแม่ปี้น้อง แต่จะตี้มาตี้ไป ตุ๊เจ้าเกยเล่าไปหื้อฟังแล้วก้า ตี้มาตี้ไปของบทสวดบทนี้ ก็เพราะว่ามีหยังเกิดขึ้น ศรัทธาบรรดาป้อแม่ปี้น้อง มีเหตุเกิดขึ้น ผีมาหลอกตุ๊เจ้า อันอยู่เฝ้าในป่า ปฏิบัติสักการะปู๋จา โอ้ พุทโธ พุทโธ ยุบหนอ ปองหนอย่างหนอ ครัวอย่างหนอ บ่ได้ เพราะว่าหยัง ศรัทธาต๋ามาไล่ ผีมากวน พญาเวสสุวรรณก็เลยเอาคาถาไปหื้อศรัทธาตังหลาย เปื้อหื้อได้มิตร หื้อได้ฮู้อู้จ๋ากั๋นดีๆ กับพระสงฆ์องค์เจ้าตี้เข้าไปอยู่ในป่า กับบรรดาภูตผีและยักษ์ ยักษ์และเตวดาตังหลาย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นก็มีตี้มาตี้ไปนะ นี่คือยักษ์ตี้อยู่ปางตังซ้าย มีอาวุธเป๋นกระบองเนี่ย พ่องก็ว่า เอ้ย ก๋ำสากมองเนี่ยนะ ไปสากมองนี่ไหน ยังบอก เต้อ ก๋ำสากมองกับปุ้นอากาศไปต๋ำเข้าบ่กา นั่นก็ต้องก๋ำสากน้อยก็นั่น นั่นก็กาต๋ำส้ม ต๊อก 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 เอาอะหยังครับ ตำปูปลาร้าค่ะ ตำปูปลาร้านะคะ จัดการให้เลยนะคะ ไม่เป็นไรครับ ยืนรอนะครับ ก๊อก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  เสร็จมันก็ตำ ถอกใส่ถ้วยบ้าง อ้าว เจิญ ต๋ามสบาย ถอกใส่ถุงก็ย่วมถุงก็ใส่ชั่วเช่ ชั่วเช่ บ่ใจ้นะ เล่นได้ ศรัทธาตังหลาย เนี่ย ศรัทธาตังหลาย เปิ้นบ่ใจ้กำอันนี้แล้วนั่น เป๋นของเปิ้นอยากกระบองนั่น ศรัทธาบรรดาป้อแม่ปี้น้อง อ่ะ อันนี้แล้วแล้วนะ พอจะดันเฮามาลืมติดแล้วเห็นไหม ต่อไป เอาองค์ถัดมาเนี่ย ศรัทธาตังหลาย องค์ตี้อยู่ปางตังขัว จื้อมาลาวกะยักษ์ นี่ตี้ตุ๊เจ้าได้อู้ตะกี้ ถ้าว่าต๋ำนานธรรมเมืองเฮานี่ กำเมืองเฮาในอำเภอแจ้ห่มเฮานี่ เปิ้นเล่า พญาสามล้าน พญาคำแดง โอ้ เอ้า ใผเป๋นหมู่เฮาก็บ่ฮู้จัก ฮู้จักก่อ พญาคำแดง อี่ป้ออี่แม่ตี้อยู่นี่ เออ ของพญาอาราวี ถ้าไปในพุทธประวัติเรื่องของพญาอาราวี เมืองอาราวี ตั๋วนี้ก็อยู่เมืองอารา วกะน่ะ อยู่อารา วกะยักษ์ อยู่เมืองอาราวีน่ะ ศรัทธาตังหลาย จื้ออาหมดอะ เมืองนี้นะ อาราวี เออ พญาอาราวิก เมืองอาราวี นะ พญาอาราวิกนี่เป๋นเจ้าเมืองอาราวี ป้อแม่ปี้น้อง โอ้ ไล่ไปล่าสัตว์ โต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  ประกาศเจ้า เจ้าจองหนังอู้ก่อน พวกบรรดาเสนาหลาย วันนี้ข้ามีจิตใจ๋มีความสุขเป๋นอย่างยิ่ง หวังนี่ข้าบอกว่าไปล่าสัตว์สักหน่อย เสนา มาประชุมกั๋นหน่อยสิ เข้ามาเร็ว ขอเดชะได้ฝ่าละอองธุลีพระบาท วันนี้พระองค์จะเดินไปทางไหนพะยะค่ะ ข้าคิดว่าจะไปทางตะวันตกนะ ตังไปทางทิศตะวันตกดูพะยะค่ะ เดี๋ยวนะ ให้เน้นแล้วโหนหลวง ให้โหนหลวงอยู่ไหน โหนหลวงอยู่ไหน ให้โหนหลวงมาทำนายดิ วันนี้จะได้สัตว์อะไร สัตว์น้อยมีอะไรบ้าง จะเป็นมงคลกับข้า ให้โหนหลวงเข้ามาสิ เอ้า เบิกตั๋วโหนหลวง เอ้า เสนาอำมาตย์เบิกตั๋วโหนหลวงเข้ามาหน่อย ขอถวายบังคมพะยะค่ะ ข้าพเจ้าทำนายไว้แล้ว พระองค์วันนี้อย่าเพิ่งออกไปเลยพะยะค่ะ อ้าว ทำไมอ่ะ เพราะว่าเท่าที่ข้าได้พิจารณาดูแล้วนี้ วันนี้พระองค์ถ้าออกไปจะเกิดโชคร้ายพะยะค่ะ อันโหน เป๋นบ่ได้จะได้ เพราะข้าเนี่ยนะเป๋นเจ้าเมือง หลายๆ ศรัทธาตังหลาย เปิ้นตากแล้วแกกำฟังอ่ะ อ้อ เออ ลู่ไปครับได้ เออ สุดท้ายเสนาอามาตย์กำจ้างยังจะได้บอกว่าแล้ว ปะนี่ไปเสียเปรียบแน่นอน ปะเต้อ กูจะก้านควายก็ว่าอย่างใดวะนี่ จะก้านพานก็ว่าอย่างใดวะนี่ กูจะก้านกระทิงก็ว่า หมูมันเปล่อก็ยำไป จะก้านเสียก็หื้อมันฮู้ไปเนี่ย เริ่มมาเข้าใจ๋เลย เสนาอามาตย์ประจานราชมนตรี ไป เอ้า ไล่เล่า ปะโต มง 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 ตีมง ฟ้องกะตี๋กะลก ตอก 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 ไล่เล่า คนทม คนเทิมห้วยไล่โล ยุคนั้นมันจะมีปืนผา มันจะมีหน้าไม้ มีหยังสาก หยังไล่ ธนู ใจ๊หอก ใจ๊ดาบ แบกกั๋นไป พญาก็ไป เอ้า เข้าใจ๋ขี่ม้าไป กรอก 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 เสนาอามาตย์ พระองค์อย่าเพิ่งไปไก๋พะยะ พระองค์อย่าเพิ่งไปไก๋พะยะค่ะ อยู่เจียมหมู่นี้ก่อนพญา ไปไก๋เตี้ยตั๋ว ไปไก๋บ่ได้ เดี๋ยวจะไปหลงนะ แซ่มโหนหลวงเฒ่าๆ ก็ต้องบอกแล้ว เข้าใจ๋อยู่ใก้ๆ บ่เป๋นหยัง เป๋นหยัง บ่ปะโต ไปปะเสเนื้อสาย โตโตโต ตั๋วลายงดงาม ประดับประดา เอ้า ป้อยังประดับประดาโดยแก้ว ป้อยังกับแต่งแล้วโดยคำ อ่า ลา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  บ่ใจ้ซะหน่อย บ่ใจ้ซะหน่อยเน่อ พานนี่เล่า เสนาอามาตย์ บรรดาทหาร ป้อมสองจั๊น เด้อ เด้อ สมบัติ เสนาอามาตย์ เขาล้อม เขาเกี่ยวเวท สองจั๊น พญาบอกเลย หลุดออกไป บ่รับผิดชอบ เออ เออ เขาว่า เขา เอาเสนาอามาตย์ก็กั๋วเนาะ เขาก็ เอา เอา กวางเป๊ะ เข้าใจ๋แล้ว เอา กวางเป๊ะ ได้ไหม เข้าใจ๋ เอา กวางเป๊ะ มาแล้ว มาแล้ว ไปตางพญาแล้ว ไปตางพญาแล้ว เต้าขนลุกตึ๊กตั๊ก เออ สดออกตางพญาหันแล้ว เปิดเต้า กับป้อวอมด้วยกั๋นหน้าโจโลใส่กั๋นได้ หาตึงว่าแล้ว หาตึงว่าแล้ว ออกตางพญาว่ะ แล้วก็ตั๋วได้อู้ว่า ถ้าอดลดสดออกไป คนนั้นต้องรับผิดชอบอีกอะ เต้าเป๋นเพียงพญาเหรอ สดออกตังตั๋วเลย จิดาเต้า เป๋นหน้าป้อวอมได้ ศรัทธาตังหลาย จ๋ำเป๋นพญานะกะ อาราวินะกะไล่กะ โอ้ พญาอาราวิกะไล่ เอาเต้า เราต้อง ใผมันไล่ก็ไล่ว่ะ ไล่เข้า ไล่เข้า ม้าหังตั๋วนั้นแฮงอะเนาะ ม้าหังเปิ้น ม้าหังตั๋วเป๋นม้าดีอะ เต้าแฮงก็ปะสด ไล่ได้ก่อนะ ศรัทธาตังหลาย ผลสรุปบทสุดท้าย พญาได้ผานตั๋วนั้นหมดอะ แบกหาบกอนมาแล้วหมด เสียจังหวะน่ะ ตังวันตึงตอนโหล มายอบนั่งปื้นก็ไม่เป๋น ใส่ใบ ใบหนาโป๊ก ไขว่สาขากิ่งก้านลอ เฮ้ย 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 อิดก็อิด เสนาอามาตย์ก็ตวยกู้ให้หมดเลยนี่ ยอบนั่งนี่ เต้า เย็นจ้วงอะมึงเฮ้ย ว่ะ ขณะตี้ก่ำลังหานั่งนะครับ ปรากฏว่ามียักษ์ตั๋วนึ่งปรากฏขึ้น ตึ๊ด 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 จื้อว่าอาละปะกะยักษ์ ยักษ์ตั๋วนี้ก็เลยปะเต้าผสดออกมาสองต๋า ฟังอะก้า ป้าดเต้า เต้า เอ้า เอ้า เจ้า สูงโตนจนป้าดเต้า ถ้าเป๋นคนกูก็จะสู้อยู่อะ อันนี้เป๋นยักษ์ จะหื้อกูยักษ์จะใดนะวะ อ้าย ต๋ายแล้ว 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 โอ้ย กั๋วแล้ว ต๋ายแล้ว กั๋วแล้วเจ้าข้า กั๋วนัก กั๋วหนา กั๋วจอฟักกาด เปิ้นกั๋วยักษ์วะ แต่ละ ศรัทธาบรรดาพ่อแม่พี่น้อง ยักษ์ ยักษ์ก็เลยจะกิ๋น กำลังความจริงยักษ์นั้นเปิ้นได้ตั้งสัจจะอธิษฐานไว้ คนมาในห่มนี่ ต๋อนนั้นสัตว์ใดเข้ามาในห่มก็ไม้นี่ เปิ้นจะกิ๋น นอกนั้นแกก็บ่จะกิ๋นไปเลย แต่พญาเป๋นกวางโจกฮ้าย เปิ้นบ่ดีวะนะ ได้สดเข้าไปในห่ม ก็พญาก็เลยว่า โอ้ หลังกูจะมาต๋ายอะแต๊ ว่ากิ๋นข้าเตื้อ ยัง ถ้าสูกิ๋นข้า สูจะได้กิ๋นข้าคนเดียวอะเนาะ แต่ถ้าสูไว้ชีวิตข้า ข้าจะส่งคนมาหื้อกิ๋น ส่งนักโต้ษเตนต๋าย เพราะว่าข้านี่เป๋นพญานะ ยักษ์เฮ้ย เดี๋ยวฟังข้าก่อนนะ ฟังข้าก่อนนะ ถ้าใครอยากกิ๋นมันมื้อ หื้อไว้ชีวิตข้าเต๊อะ ยักษ์ก็เลยว่า นี่นะ ถ้าว่าวันใดสูเบียวข้าตวยไปกิ๋นสูขำในเมียงในเวียงในบ่อปู้นนะ นะ ฮู้ไว้ก่อน ฮู้ก่อ ปื๊ดกระเบียงลุบๆ บอกกูบ่ต้องกั๋ว ได้ ได้ พญาตกลงครับ ตกลงครับ ปิ๊กไปเถิงปุ๊บก็ส่งนักโต้ษเตนต๋ายมาเหียก่อน ศรัทธาบรรดาพ่อแม่ปี้น้อง ส่งนักโต้ษเตนต๋าย ส่งนักโต้ษประหาร ส่งคนลึกคนฮ้าย คนอันธพาลหยาบจ๊า จิตใจ๋เก่งกล้าเลวทราม เจ้าบ้านเจ้าตี้เกยอยู่อย่างมีความสุข เยียะไฮ่เยียะนาก็ผิดหน้อย ตั้งแต่มานักโต้ษประหารตี้ส่งมามันก็หมด จากนักโต้ษประหารก็จับโจ๋รผู้ร้ายคนใดมาก็ส่งมาหื้อก็เสี้ยงหมด บ้านก็ค่อมไปค่อมไป เจ้าจองก็กั๋วต๋ายพ่องกั๋นหนี ละพญาอะไรเป๋นตุ๊กข์เป๋นยาก หัวอกจิตใจ๋ไปนี่กังกัดก็ฮู้แน่ชัด เยียะอย่างใดหาบ่ฮู้จะอย่างใดแล้วจา ต๋นตั๋วพญาลีต้านเจ้า จะนั้นหนอ พญาก็บ่จ้างจะได้ จ๋นบทสุดท้ายซะ ส่งลูกตั๋วเก่าไปนะ เรื่องนี้ฮู้เถิงพระพุทธเจ้าละ พุทธเจ้าตวยญาณ ฮู้โดยพระผู้ญาณอย่างกับพุทธเจ้านี่เป๋นญาณสัพพัญญูอยู่ ศรัทธาตังหลาย อยู่ตี้ไหน เหตุเกิดตี้ไหน เพศภัยอันใดตี้ว่าต้องก๋านลังจะได้โผด เหตุอันใดตี้จะฟังจ้วยเหลือขึ้นนั้นน่ะ พระพุทธเจ้าจะได้ฮู้หมด เปิ้นจะฮู้โดยญาณวิถีจิตของเปิ้น เปิ้นก็เลยมาผายมาโผดมาโปรดเนี่ย จะเป๋นคนฮับมาเป๋นผู้ส่งละอ่อนคนนี้มาโลด พญาอาฬวกะยักษ์ก็เลยได้ฟังกำพระพุทธเจ้ากั๋นนะ ศรัทธาบรรดาพ่อแม่ปี้น้องตังได้หันมา ตังหลายก็เลยถวายตั๋ว เป๋นใผ เป๋นบริวาร เป๋นผู้ดูแลพระศาสนา เนี่ย ย่างกิ๋นจิ๊น ย่างกิ๋นป๋า เนี่ย ศรัทธาตังหลายบรรดาป้อแม่ปี้น้อง เฮาลองกึ๊ดผ่อเต๊อะ ย่างกิ๋นจิ๊น นั่งไล่สัตว์ ย่างเบียดเบียนชีวิตทุกสิ่งทุกอย่างเลย เป๋นยักษ์ตี้คอยผ่อเฝ้าพระพุทธศาสนา ก็เลยได้มียศ เพราะว่าเปิ้นเป๋นหยัง เสนาอามาตย์คนแรกลอ นี่ของเต้า อัน ป้อฮ้องเต้าเวสสุวรรณเฮานี่ ศรัทธาตังหลาย ดู บ่จะลืมจื้อเลย เขาว่าเขา ซึ่งวัดห้วยแหนเฮานี่ก็ได้ฮับนะ ศรัทธาตังหลาย เต้าเวสสุวรรณเป๋นไม้สักแกะสลัก คนใดมั่งใค่มี ใค่ก็มาไหว้มาสากั๋นเต๊อะนะ ศรัทธาตังหลายเต๊อะ โยมเอามาถวายหั้นนั่งหั้นนะ เต๊อะ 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 ก๋ำกระบองหั้นโล เนี่ย ใค่ผ่อ ใค่ฮู้ ใค่หันก็มาผ่อเต๊อะ เนี่ย สำหรับญาติโยมตังหลาย สำหรับคนได้ทำบุญ ยักษ์ก็ตึงได้บุญโล ศรัทธาตังหลาย จะทำดีเนี่ยตึงได้บุญหมดอะ คนเฮาเนี่ยนะ แต่สะแนมไปอยู่ในโมหะนักเกินไปเต๊อะ ศรัทธาตังหลาย จะไปจิตใจ๋ลุ่มหลง โทสะ ความ มันเปิ้นฮ้องว่าเป๋นตั๋วนึ่ง เป๋น หื้อกิเลสตี้จิตใจ๋หื้อเฮา เยียะหื้อจิตใจ๋ของเฮาขุ่นมัว ศรัทธาตังหลาย เป๋นความตี้ว่ามันผูกมัดจิตใจ๋หื้อหลง หื้อตกไป เปิ้นฮ้องว่าหยัง ศรัทธา อกุศลตังหลายตังมวลนี่ นี่ ศรัทธาตังหลาย โลภะ โทสะ โมหะนี่นะ ว่าจะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างกับต้าวอาฬวกะเนี่ย แต่ก่อนก็เป๋นคนลูกหุมกิ๋นหุมตานในศาสนาหมดนะ เออ ตานหื้อเผียฤๅษี ตานหื้อเผียนี่ ปุ้นจีป่าจีไพร คนใดตี้ว่าถวายต๋นจ้วยเหลือ ถวายต๋นปฏิบัตินี่ แกจะจ้วยเหลือหมดโล แต่ยังว่านะ ประกอบในทำบุญนี่แต๊ แต่ว่าทำโดยโทสะจริตนะ ศรัทธาตังหลาย เพราะว่าโทสะจริตนักนะ เลยเกิดมาจากนี่ก็เลยก๋ายเป๋นยักษ์นี่ ศรัทธาบรรดาปี้น้อง นี่ จะไปว่าก้า อันนี้เศรษฐีโล แม้แต่พระสงฆ์องค์เจ้าก็ยังกั๋นยัง แม่นก่อตี้ก็ได้อู้ไปนะ สาตะลิกยักษ์นะ แม่น เหวตะยักษ์กับสาตะลิกยักษ์นะ เป๋นตุ๊เจ้าเก่าแต๊ๆ โล เป๋นยักษ์นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง อาฬวกะยักษ์ สาตะลิกยักษ์เนี่ย เหวตะยักษ์เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย ศรัทธาตังหลาย เป๋นยักษ์ตึงนั้นนะ เพราะฉะนั้นจะไปติดอยู่ในจิตใจ๋ จะไปลุ่มหลง กูดี กูแน่ กูนี่ ใผตึงเอาเทียบเตียมต่อนะ ใผจะมา มันยุ่งกับนะ ตี้นี่กูทำบุญ ตี้นี่มีใส่บาตร คนเฮามันจะว่ากับนี้ก็สมัยแต่ก่อน เดี๋ยวนี้เลย ศรัทธาตังหลาย โอ้ ตี๋ก้องไปมง มง มง เออ ตุ๊เจ้ามาตักบาตรเน่อ ว่า เสียไปเถิงปุ๊บ เปิ้นตักหื้อกั๋น กู้เตื้อ กูตักก่อนนะ บัดเดี๋ยวนี้ผู้ใดมาตักก่อนกูนี่ เออ อีนี่หนุ่ม กูก็มาตักก่อนกู โอ้ นิสัยบ่ดี ใบบ่ดี กูแก่กว่ามันแต๊ๆ ไปนี่ไปเยียะจะนี่หื้มันโคตรโด นังศรัทธาตังหลาย เนี่ย ศรัทธาตังหลาย ทำบุญตวย ตวยระวังนะ มันก็ได้บุญ แต่จะส่งผลหื้อไปเกิดเป๋นเนี่ยนี่ เป๋นอสูรกายยักษ์ฮ้าย ลากสดอย่างหมู่เนี่ยนี่ ศรัทธาตังหลาย เพราะฉะนั้น เฮาต้องทำความดีไปนักๆ นะ ศรัทธาตังหลาย ทำความดี ทำโดยหยัง ศรัทธา ทำโดยจิตใจ๋อันบริสุทธิ์สดใส บ่นึ่งว่าลอ เนี่ย เพราะฉะนั้น คนเฮาจะมีจิตใจ๋บริสุทธิ์ ใจ๋บริสุทธิ์ จิตใจ๋เฮาดีมันนี้ พอตี้น้ำใจ๋หั้น ศรัทธาตังหลาย ทำบุญแล้วหมด ถ้าว่าบุญมันมี ถ้าว่าบุญมันเหลือ ก็เผื่อแผ่ญาติ สาธุ สาธุ น้ำต้นน้อยข้าต๋นนี้ ขอเป๋นน้ำหยาดไม้ตาน ตกแผ่นดินดาน พุทธวิเศษ ตกสู่ท้องเทศแม่ธรณี ขอกำสัจจะบัญชีของข้าหื้อมัน อย่าหื้อน้ำหยาดข้าตกสูญสาย อย่าหื้อน้ำหยาดข้าหายสูญ ขอเป๋นนาบุญแก่ข้าสืบต่อไปนานั้นแล้ว ปุญญัง อันว่าบุญตานัง นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ปุญญัง บุญตานัง อีหยัง บุญตี้สามารถแผ่ผาย เฉพาะความเจื้อคนเมือง ตุ๊เจ้าก็เลยไปถาม ถามต้านนึ่ง แล้วเปิ้นก็เป๋นคนหุมตานเหมือนกั๋นนะ อันนี้ถามไปเปิ้นไม่เหมือน เอ๊ะ หยังบทกลอนนี่ เปิ้นบทปอนนี่ เปิ้นนึ่งบอกว่า ปุญญัง อันว่าบุญตานัง และความจริงบุญมันสำเร็จได้สามอย่าง ใจ้กา ตาน ศีล ภาวนา ใจ้กา เฮาจะได้เถิงว่า อันนี้แผ่เมตต๋าเถิงใจ้เถิงเอา เอาอาจ เอาแค่บุญตี้ว่าบุญตานอย่างเดียว เปิ้นว่า เออ บ่ใจ้หยังตุ๊เอา บุญตานนี่สามารถแผ่ผายหื้อกั๋นได้ นี่ แต่บุญแห่งศีลนี่คนใดฮักษาคนนั้นได้ บุญแห่งก๋านเจริญจิตตภาวนา บุญคนใดฮักคนนั้นได้ ศีลเนี่ยมีห้าข้อตวยกั๋น ถ้าได้ฮักษา ก็อยู่กุมตั๋วเฮาอะเนาะ ตุ๊เอา เปิ้นว่า เออ เป๋นอย่างอี้แต๊กาว่า อันนี้เปิ้นบ่บวชยามเฒ่าเนาะ ศรัทธาตังหลาย อันนี้นะ เปิ้นก็บ่บวชยามเฒ่าอะ แกก็บวชเต้าต๋ายก็ลุก ก็เลยไปถามเปิ้นหั้นนะ ลุง เปิ้นฮ้องเปิ้นตุ๊ลุงหนานนี่เนาะ เปิ้นก็บวชอยู่วัดเต้าต๋ายอะลูก ตอนนั้นเฮาเป๋นละอ่อนอยู่ เฮาก็ไปถามเปิ้นเนาะ เออ ตุ๊ลุงหนาน เพราะว่าป้อหลวงแม่หลวงฮ้องจะอั้นลูก เฮาก็ไปฮ้องว่าจะน่ะ แกก็อู้ฟัง เออ มันอย่างอี้นะตุ๊เอา ก็อู้ฮ้อง มันจะตุ๊เอา มันอย่างอี้นะ มันละ ตอนเป๋นละอ่อนอยู่เนาะ เฮาไปว่าไปกั๋น อันอย่างอี้นะ มันละว่ะ บุญตานเนี่ย มันสมัยแต่ก่อนนี่เฮาจั่งได้ยินเปิ้นว่า เฮาจะได้ไม่ตะอู้ สมัยแต่ก่อนมันจะไม่ว่าเป๋นนักน้องแต่ว่าอย่างอี้ อย่างนี้มาตัดมาทอนมาแบ่งมานี่แหม ศรัทธาตังหลาย เถิงจะว่าม่วนเหมือนเปิ้นนี่ สาธุ สาธุ น้ำตุ๊นน้อยข้าตุ๊นนี่ นี่ ศรัทธาตังหลาย สาธุ สาธุ ข้ารับเดิกลูกเจ้า เข้าข้าข่าวอ่อนจอน เข้า ข้าอ่อนกิ๋นลำเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้เป๋นกำใส่ข้าวปู๋จาเหรอ นี่ศรัทธาตังหลาย เนี่ย เฮาก็มาถามเปิ้น เอ๊ะ หยังเปิ้นเถิงว่าฮ่ำหากะ อันนั้นปุญญัง อันว่าบุญตานัง เพราะว่าเปิ้นว่าบุญตี้แบ่งกั๋นได้ตี้แท้ๆ เนี่ย มันคือบุญแห่งก๋านตาน เฮาแบ่งกั๋นได้ ตานหื้อกั๋นได้ ถ้าว่าเปิ้นไปเกิดเป๋นเตวบุตรเตวดา เกิดเป๋นเปรต เปรตวิสัย เกิดเป๋นเปรตอสุรกายต่างๆ นานาเนี่ย เฮาสามารถแบ่งบุญด้วยก๋านอุทิศบุญนี้ได้ ตานไปหื้อได้ ถ้าว่าเปิ้นเป๋นเตวดา จะผ่านด้วยก๋านหยัง ศรัทธาตังหลาย แผ่เมตต๋าเนี่ย ศรัทธาตังหลาย เปิ้นเลยบอกลอ เพราะฉะนั้นเปิ้นเลยอ้างบทเนี่ย อ้างแค่ว่าบุญอันนั้น เพราะฉะนั้นบุญศีลหื้ออยู่กับตั๋วเฮา บุญภาวนา มันเปิ้นเป๋นกรรมฐานนี่เป๋นอุบายแห่งก๋านเรืองปัญญาลอ แม่นก่อศรัทธาตังหลาย กาย เวทนา จิต ธรรม เปื้อหื้อเกิดซึ่งจิต เปื้อหื้อเกิดซึ่งปัญญาเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันต้องผ่านก๋านหยัง ศรัทธาตังหลาย ผ่านปฏิบัติทุกสิ่งทุกอย่าง เมื่อปฏิบัติผดใสไว้เนี่ย ฮู้ทุกสิ่งทุกอย่าง ปัญญาจึงจะเกิดนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้าเฮาบ่ปฏิบัติ โต้ ผญามันจะได้เกิด ตั๋วนี้จิตมันจะมี เนี่ย เพราะฉะนั้นเปิ้นเลยหื้อฮู้ว่าก๋านกรรมฐานเนี่ย ศรัทธา มันก็เกิดขึ้นอยู่ตี้ตั๋วเนาะ อยู่ในตั๋วเนาะ บ่สามารถจะไปส่งหื้อใผได้ บ่สามารถจะไปบอกใผฮู้ได้ บ่สามารถจะเยียะหื้อใผผ่อ ยกเว้นเขาจะเยียะคนเดียว คนตี้ในส่วนนี้ก็ต้องเป๋นผู้เยียะเอาคนเดียวในก๋านกรรมฐาน ก๋านเอา เปิ้นฮ้องว่าในก๋านเอากรรมฐาน ก๋านเอาบุญในตั๋วนี้ ศรัทธาบรรดาป้อแม่ปี้น้องนะ บุญก๋านเจริญจิตตภาวนานี่นะ บุญแห่งก๋านศีลก็เช่นเดียวกั๋น นี่ฮักษาดี แล้วเขามันก็อยู่กุมตั๋วเฮาอะ ก็เหมือนกับเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เหมือนกับเฮาเอาสตางค์เปิ้น 5 บาทเนี่ย เอาหื้อเปิ้น 5 บาท เฮามีอยู่ 5 บาท เปิ้นก็มี 5 บาท เฮาฮักษาก็อยู่กับเฮาเนี่ย มันบ่สามารถจะไปหื้อใผได้ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะเฮาเป๋นคนฮักษาลอ ถ้าเฮาหื้อเปิ้นก็เป๋นของเปิ้นหั้นแหละ มันจะเป๋นของเฮา เนี่ย เพราะฉะนั้นบุญตี้สามารถแบ่งกั๋นได้คือบุญตานเต้าอั้น ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย เพราะฉะนั้นเปิ้นเลยต้องหากาบุญตานังไง ในบทนี้ นี่ อันนี้เป๋นความฮู้ส่วนนะ ตี้คนเฒ่าเปิ้นได้เล่าหื้อฟังมา เนี่ย เพราะฉะนั้นเปิ้นเลยมีก๋านสวดบทนี้ไง ปุญญัง อันว่าบุญตานัง อันข้าไหว้และปู๋จา หื้อตานมาหลายสิ่ง นี่ ศรัทธาตังหลาย บางคนไปเข้าใจ๋ผิด ข้าไหว้และปู๋จา หื้อตานมาหลายสิ่ง พ่องไปเข้าใจ๋ผิด มาถามเฮา เฮาก็ชอบ เนี่ย ศรัทธาตังหลาย เฮาชอบถามจะเนี่ย หยังเถิงถามจะอี้ พ่องไปถามตั๋ว เอ้า เอาหื้อตานปู๋จาคืนนี่ มันก็ได้บุญก็กาว่า ปู๋จาในตี้นี้คือก๋านสักการะบูชา บ่ใจ้ว่าตานปุ๊บเอาปู๋จามาไปหังตั๋ว อี้บ่ใจ้ลอ มันยังก็ติด อันพญาอินทร์มอบหื้อพระเวสสันดร ไปเป๋นกู้บุญกั๋น นี่ ศรัทธาตังหลาย อันข้าไหว้และปู๋จา หื้อตานมาหลายสิ่ง อันนี้เป๋นกำตี้มันแต่ง มันเป๋นร้อยแก้ว มันเป๋นร้อยกอง กำมันสอดคล้องซึ่งกั๋นและกั๋น จะเอาไปตานแล้วหมดตุ๊เจ้า หื้อตุ๊เจ้าแล้วหมดตั๋ว ไปปู๋จามาอี้ ไอ้ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ตึงมีลอ ตานเนี่ยอี้อะ เห็ดถอบ เฮ้ย ไอ้เจ้าดอ นึ่งใหม่อยู่ตุ๊เอา ต้มใหม่ๆ สดๆ ร้อนๆ หอมๆ เจี๋ยลองเปิดฟังแหละ แล้วนี่ลอ เห็ดเผียง ต้มใส่อย่างนี้หอมเหมือนกั๋นลอเนี่ย ต้มใส่จิ๊นหมู แล้วนี่ลอ ในกับเนี่ย น้ำพริก น้ำพริกนี่ น้ำพริกอ่อง แล้วแหมอันลอ น้ำพริกข่า นั่นน่ะ น้ำพริกหนุ่ม โอ้ หลายน้ำพริกลอ อะไรแหมอันลอ ผักกับ เลยเจ้าดอ เจ้าเอาตานหื้ออี่แม่ โอ้ ตานหื้อคนเฒ่าละมีหยังแหละ เจ้า แต่แล้วเปิ้นจะบ่ได้กิ๋นสักกำอะตุ๊ เปิ้นเข้าโฮงบาลเนี่ยก่อน เจ้าก็เลยบ่ได้เยียะหื้อเปิ้นกิ๋นสักกำอะ เลยบ่ได้ออกตุ๊ เปิ้นขยา นี่เจ้าก็เลยเอาซื้อตานหื้อเปิ้นตุ๊ ปั๋นปอนกำนะตุ๊เน่อ เออ เดี๋ยวจะปั๋นปอน จะไปเอามือยุบหม้อนะตุ๊ หยังอะ มันฮ้อนอยู่ เออ เป๋นหยัง กูฝ่อฮู้อยู่อี้ มา เกมเนี่ย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง หยาดน้ำเลย หยาดน้ำ ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ขะใจ๋ถอกครับเสียง ยะถา มะณิ โชติระโส ยะถา เอา ยกมือไหว้ ยกมือไหว้ จะอี้ตังโวละ อิตังโว โภชนะ สา เภสัชชะ ธาระณา โลกิยา โลกุตตะระ หลับต๋า ยังบ่ต้องไห้ สุขะสัมปะตินัง ยาวะ อะระหันตา อะระหันติ มัคคายานัง ปั๋นปอนแล้วหมดตึงนี้น่ะ โอ้ ถามหั้นถามนี่ ถามจ๊อกถามแจ๊ก เอาอยู่ตวยกั๋นกิ๋นโดน เดี๋ยวตุ๊เจ้าสอง เณรสี่ เณรห้า บ่ได้มีใผมาตานพ่องก่อ ไอ้กำเตี้ยมึงเนี่ยคนแรก เห็ดถอบนี่ได้กิ๋นแล้วพ่อง แล้วก็สักอย่างเตี้ย คันละหาได้กิ๋นมึงเนี่ยคนแรก เห็ดเฟียงนี่ละตุ๊ เห็ดเฟียงกับมึงเอามาคนแรกมา เฮ้ย ว้าย ตุ๊เจ้าฮ้อนอยู่นะ อุ่นจะลุ่นอยู่นะเจ้า เจ้าตั้งใจ๋นะเจ้า กั๋วแม่เจ้าบ่ได้กิ๋นนะเจ้า เออ เป๋นหยังเปิ้นตึงได้ คนเฮามันได้ตวยกั๋นหมดอะ มึงตั้งใจ๋ยัง เปิ้น เปิ้นก็ตั้งใจ๋ฮับนี่เฮ้ย แล้วเปิ้นได้กิ๋นแล้วก็ยังเจ้า กิ๋นกำเตี้ย แล้วเปิ้นลุ่มได้กิ๋นเด้อเจ้า รอมึงปิ๊กก่อน โอ้ ตุ๊รู้ว่าจะนั้น ก็ปึงปิ๊ก ได้กิ๋นน่ะกะ แต่กะตุ๊ แต่กะ ไป ว่าจะอั้นตุ๊ คนเป๋นได้กิ๋น คนต๋ายก็ได้บุญน่ะ แต่กะตุ๊ แต่กะ ถ้าว่าตุ๊ได้กิ๋นลอ แม่มึงก็ได้บุญ ถ้าว่าตุ๊ลุงเฒ่าได้กิ๋นลอ แม่มึงก็ได้กิ๋นน่ะ ถ้าว่าเณรได้กิ๋นลอ แม่มึงก็ได้อะ ถ้าว่าใผได้กิ๋นลอ แม่มึงก็ได้อย่างกั๋นน่ะกะ ถ้าว่าเจ้าได้กิ๋นลอ แม่มึงก็ได้กั๋นน่ะ อันเจ้าจ๋าคืนว่าป้าโทษไฟนี่ยะ จะแหลกหมานเห็ดถอบนี่หลายแหลก มันจะปู๋จาปิ๊กอยู่กะยะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง บางคนไปเข้าใจ๋ผิด ปุญญัง อันว่าบุญตานัง อันข้าไหว้แลปู๋จา เอี้ย คือก๋านไหว้โดยก๋านสักการะปู๋จา ซึ่งบุญตั๋วเนี่ย บูชาก็คือก๋านยังสักการะ กราบก๋านไหว้ซึ่งบุญ เจื้ออยู่ในใจ๋ หายามใดมีความสุข เนี่ย ศรัทธาตังหลาย ก๋านบูชาบุญ อันข้าไหว้แลปู๋จา ตานมาหลายสิ่ง ขอบุญนั้นยิ่งแผ่พาย อย่า ศรัทธาตังหลายนี่ เปิ้นว่านี่เหรอ เพราะว่าหยัง อันนี้เป๋นแผ่เมตต๋าแล้ว เปิ้นเลยใจ๊กำว่าแผ่ผาย เออ มันเป๋นก๋าน อันนี้ตานนะ ศรัทธาตังหลาย บุญนี่ มันแผ่ผายได้อย่างเดียว เปิ้นฮ้องว่าแผ่เมตต๋า ขอบุญนั้น แผ่พายยอดจอด ปิตามารดา นี่ มันจะกุมกับตั๋วเฮานะ ญาติกามวลมาก ปี้น้องแสนหากยังปาย ยังสัตว์ตังหลายมวลหมู่ อันอยู่ใต้น้ำและเหนือดิน สัตว์บินบนอากาศ แม้นผู้ข้าได้ขาดใจ๋ขาดเอาต๋าย นี่ ศรัทธาตังหลาย ไอ้ส่วนนี้เปิ้นแผ่ผายหาหยัง หาเจ้ากรรมนายเวรอย่า ถ้าว่าตุ๊เจ้าเป๋นผู้เวรต๋ามเปิ้นจะว่าหมดอะ มีตังสัตว์น้อยสัตว์ใหญ่ สัตว์ไต่เลียดิน สัตว์สี่ตี๋นสองตี๋น สัตว์นั้นหากิ๋นบ่ได้ สัตว์บ่มีปุ่มบ่มีไส้ ตังสัตว์ปายบนหนอากาศ รา ด้วยราธรณี ตังตั๋วโกงและตั๋วแป๊บ ตังตั๋วแหลบและตั๋วแบน อันเสียกศึกกั๋นไป ตังตั๋วใหญ่และตั๋วน้อย อันข้าได้จับจ๋ำ ได้กระตำกรรมอันละบ่ดีบ่งาม ได้แลจิ้นแทงเหนือ เอามาใจ๊เกือ จนเจือนอนดำ เนี่ย ศรัทธาตังหลายว่านะ ศรัทธาบรรดาป้อแม่ปี้ อันได้เอาของเปิ้น เอาจิ้น เอาเนื้อ ได้จิ้น ได้แลจิ้น เอาเนื้อ เถือเอาหนัง เนี่ย ศรัทธาตังหลาย ได้กระตำกรรมดีๆ กระตำบ่ดี กระตำเยียะหื้อเป๋นเวรเป๋นกรรมก็ต๋าม ก็ขอสุมา ขออภัย ปันป้อนตุ๊เจ้าเปิ้นตึงมี อันนี้แม้แต่มาแผ่เมตต๋าแยกแหมกำก็ตึงมี เป๋นก๋านขอโต้ษซึ่งกั๋นและกั๋น เปื้อเป๋นก๋านยังศรัทธาตังหลาย หื้อลืมความแค้น เนี่ย มีบุญคุณก็จ๋ำเป๋นได้โต้ษแทน เมื่อมีแค้นก็หื้อลืมเหีย อิ่มอย่าเปิ้นบอกเนาะ ศาสนาพุทธเฮาหื้อสอนหื้อยังสันติตี้สุด ตังสัตว์น้อยสัตว์ใหญ่ เปิ้นว่ามันว่า ศรัทธาบรรดาป้อแม่ปี้น้อง อันผู้ข้าได้ขาดใจ๋ขาดเอาต๋าย ขอบุญตังหลายได้พายแผ่รอด ขอจุ่งตอดกรรมเวร ได้บนสูงยิ่งโยชน์ หกจั๊นฟ้ารอดเถิงบน ลวงกว้างโขงอานันตา เนี่ย หกจั๊นฟ้ารอดเถิงบน ลวงกว้างโขงอานันตา เนี่ย ศรัทธาตังหลาย อานันตะ ไปว่ากำว่านั้นตี้ว่ายิ่งตี้สุด ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ ลวงกว้างโขงกั๋นตี้ว่าอานันตะ คือว่าอันใหญ่ เหมือนกับตี้สวดนะ บุรพารัสมิง พระพุทธคุณนาง บุรพารัสมิง พระธัมเมตัง บุรพารัสมิง พระสังฆ นัง ทุกขะโรคะภะยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย เคราะห์เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะลาภัง ภะวันตุ เม รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป๋นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่ว อนันตา นี่ อนันตาเนี่ยคืออนันตะตั๋วเนี่ย ศรัทธาตังหลาย เอ้า มันกว้างขวางดอก ศรัทธาตังหลาย ตี้อาศัยของในโขงโลกแห่งจักรวาลนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ตุ๊เจ้าไปได้ฟังในรายก๋าน รายก๋านนึ่ง ตี้เปิ้นว่า โอ้ จักรวาลนี่เป๋นจักรวาลตี้กว้างใหญ่ อันประกอบไปด้วยหลายสิ่งหลายอย่าง โลกธาตุตี้มีชีวิต มาขนาดพระโมคคัลลานตี้มีฤทธิ์นักฤทธิ์ใหญ่ขนาดนั้นนะ ยังได้หลงโลก ยังได้หลงจักรวาลได้ ก็เพราะว่าจักรวาลเนี่ยมันย่อย เนี่ย ศรัทธาตังหลาย มันเป๋นเรื่องแต๊ก่อ มันจักจะแม่น มันจักจะถูกแต๊ก่อ ศรัทธาตังหลาย ตี้เปิ้นได้พรรณนาในบทบทมานี่ แม้แต่ตุ๊เจ้าต๋นนึ่ง ตี้เปิ้นได้อู้ได้จ๋าได้พรรณนาเนี่ย เปิ้นยังเอาออกาออกในโซเชียลเน็ตเวิร์กแหมซ้ำ เนี่ย เพราะฉะนั้นศรัทธาบรรดาปี้น้อง แสดงว่าอนันตะจักรวาลเนี่ยยิ่งใหญ่ ศรัทธาตังหลาย เป๋นตี้อาศัยของหยัง ศรัทธาตังหลาย สิ่งมีชีวิตทั่วไขว่โลกธาตุ พระพุทธเจ้าก็ยังบอกไว้นะ หมายว่าโลกธาตุในโลกมนุษย์ใบนี้ ในจักรวาลคตินี่ มันจะมีกับโลกมนุษย์ของเฮาอย่างเดียว หมื่นหมื่นล้านล้าน ปันปันโลกธาตุ ดู ศรัทธาตังหลาย ตี้คอยสอดแทรกอยู่ตวยกั๋นฮ่วมจักรวาลเฮานี่ แสดงว่ามนุษย์ต่างดาวนี่ก็อาจจะมีแต๊หัวเนาะ ศรัทธาตังหลาย เฮาแน่บ่ได้เหมือนกั๋นนะ อาจจะมีอยู่ มันอยู่คนละโลก คนละจักรวาล อยู่คนละจุดกับเฮาก็ได้ อยู่คนละโลกกับเฮาก็ได้ นี่ ศรัทธาตังหลาย เพราะฉะนั้นเนี่ย บรรดาป้อแม่ปี้น้อง อันสำหรับจักรวาลเฮาเนี่ย ก็มีตวยกั๋นอยู่ทวีปตังสี่ มันก็ ศรัทธาบรรดาป้อแม่ของเฮานี่ก็ชมพูทวีปแล้วนี่ เนี่ย เพราะฉะนั้นเปิ้นได้บอกเถิงโขงเขตอนันตดังเนี่ย ศรัทธาตังหลาย เพราะว่ามันกว้างขวางนะ แค่บุญ พรรณนาเถิงบุญแห่งก๋านตานอย่างเดียวนะ ศรัทธาตังหลาย ฟะโล เพราะฉะนั้นจะไปละ ศรัทธาตังหลาย บุญแห่งก๋านตานนี่ ตุ๊เจ้าเปิ้นมากุมเกล้า แล้วก็เม็ง เม็งก็ฮ้องกั๋น ลูก ลูกเด้อ ปากั๋นใส่บาตรเด้อ นี่ มันก็จะเป๋นบุญกั๋น โอ้ เถิงไปใส่ได้เปิ้นก็ฮ้อง คนไปใส่กั๋น ตุ๊เจ้ามากุมข้าวเด้อ ปากั๋นใส่บาตรเด้อ บ่ใจ้กับตั๋วคนเดียว คือคนอื่นได้ฮ่วมได้ยินตวยกั๋นนี่ แม่นก่อ ศรัทธาตังหลาย บางวัดมันจะตี๋เม็ง ถ้าวัดได้ตี๋เม็งก็ยังดีไปหน่อย บางวัดมันตี๋สักอย่างก็เตียวไปได้ บางเตื้อ ตุ๊เจ้าไปเลย เออ เมียไปปู๊นเนาะ บ่ตันกำไปอีหล้า ยังแน่ เอารถไปส่งอุ้ยกำ ไปไหน รถตุ๊บาตรตุ๊เจ้า ขึ้นบวยลายกำซ้าย นิมนต์เจ้า นิมนต์เจ้า เกิดมาตุ๊เจ้า เปิดครั้งแรก สิโตโหเม ขอข้าพเจ้าได้ถือความโศก ตักข้าวก็ใส่ สิโตโหเม ขอข้าพเจ้าได้ถึงความโศก เอากำกิ๋นก็ใส่ สองมา สิโตโหมิ เอาปากไปไหน ปากตักข้าวแม่หาย แม่ แม่เอ้ย ไหนเจ้า อยู่บาตรตุ๊ ลืมคิงโล เอาเต้า เขาใส่บาตรใส่ตึงปาก นี่ศรัทธาตังหลาย เอาบุญไว้หั้น เอาบุญไว้กับตั๋ว บุญแห่งก๋านตาน ลองกึ๊ดผ่อเต๊อะ โอ้โห ท่วมท้นป๊นอนันตะขนาดไหน มันก็บรรดาป้อแม่ปี้น้อง โอ้โห บ่ใจ้จะน้อย ศรัทธาตังหลาย อันผู้ข้าได้ฆ่าใจ๋สัตว์เอาต๋าย ขอบุญตังหลายได้ผายแผ่รอด ขอจุ่งรอดก๋รรมเวร ไปบนสูงยิ่งโยชน์ หกจั๊นฟ้า รอดเถิงบน หลวงกว้างคงอนันตา จักรวาลแสนโกฏิ ไปไต่รอดอเวจี นี่ศรัทธาตังหลาย จักรวาลนี่เปิ้นนับได้แสนโกฏิ นับเหียไปไต่รอดปื้นปู๊น ไปไต่รอดอเวจี สี่ทิศาทุกเตป นี่ เพราะเปิ้นเอาหยัง เอาศูนย์จักรวาลของเฮา เขาพระสุเมรุ ทุกเต ทพตี้อยู่อาศัยเนี่ย หัตถรัฐะ วิรูปักขะ วิรุฬหก แล้วก็ต้าวเวสสุวรรณเนี่ย ศรัทธาตังหลาย อันคอยปกปักรักษายังติสสะเนี่ย คอยปกปักรักษายังโขงจักรวาลเนี่ย ศรัทธาตังหลาย ก๋านตอบแตนกุณเหมือนโล ตี้เปิ้นคอยรักษาดูแลผ่อเฝ้า จะกิ๋นจะตาน ยามฮ้องหา มีกิ๋นมีตานตังใดจา ถ้าเป๋นเตวดาเนี่ย เฮาตึงกึ๊ดยากแต๊ ดีบ่ดีได้ซื้อรถแหมคันนึ่งอะ บึดเปิ้นฮ้องตังนี้ก็ไป บึดเปิ้นฮ้องตังนี้ก็จ๋ำเป๋นไป เหมารถ เหมารถล่อง ปั๊ดเต้า บางงานซ้ำหื้อป้ออาจ๋ารย์ปาก เก่ง ฮ้องหาดีบ่ดี เป๋นลำรถทัวร์บ่จะมา เตวาบุตรอยู่ไหนนั้นจ๊ะ เตวดาอยู่โขงสวรรค์เมียงอินทร์จั๊นฟ้า หกห้อง อันมีผาสาทคำยอด ซ้อยอดส่องดูลุง เรื่องไหล ขอเตวดาต้านเต้าตังหลาย เข้าใจ๋ เข้าใจ๋ ติดต๋ามลงมา พนมตั๋วตุ๊กเต้าเขตเนาะ ลูกกา ฮ้องแอหมด เต้า ถ้ามีรถนี่รถคันเดียวบ่ปอ เตวดาขี่กั๋นนี่นะ แล้วเหมารถทัวร์มาอึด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 ล่อง บัดบึดนึ่งตังเฟ้ฮ้อง เอ้า บึดนึ่งตังปุ้นฮ้อง จักเกกาเม พรหม จักกาวาเล สมันตา ก็ฮ้องตังปุ้น ฝากก็ฮ้องตังเฟ้ แบ่งหน้าตี้กั๋นไป เปื้อเฮาตอบแตนบุญคุณ บ่อย่างคนเมียงเฮานี่ แม้แต่สิ่งตี้เฮาผ่อบ่หันนะ มันคือปะเต๊อะ เปิ้นสอนหื้อหมดอะ ถ้าเป๋นในหลักศาสนาพุทธนี่ ทุกสิ่งทุกอย่างมีค่า ทุกสิ่งทุกอย่างมีคุณ ศรัทธาบรรดาป้อแม่ปี้น้อง แม้แต่ก๋านไหว้พระพุทธพระธรรมพระสงฆ์ก็อย่างเดียวกั๋น พระพุทธก็บ่ใจ้หามีตั๋วแล้วโล ศรัทธาตังหลาย แต่เฮาตอบแตน เปิ้นนึ่งว่าผู้ใดเห็นธรรมผู้นั้นเห็นเราเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แต่ความจริงเฮาในปัจจุบันนี่ แม้แต่ โอ้ องค์น้อยๆ ปะล็อกตกเหี่ยต๋ามหนต๋าหนตาง บางพ่องบ่ใจ้ก้าย่ำ บางพ่องบ่ใจ้ก้ายีแล้วน่ะ โอ้ เฮาไปหันอยู่เตื้อนึ่งเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นไปเอาส่งสก๋านตุ๊เจ้า เปิ้นแป๋ง ศรัทธาตังหลาย เปิ้นแป๋งเอา นั่นนี่ เหรียญของตุ๊เจ้าเนาะ เขาไปแจกจาวบ้านจาวจอง ก็มีฟังของกะเยียะตกนี่ ของกะเยียะตุ๊เจ้าตก โอ้ เยียะฮูปเนาะ ใส่ในซองงาน งานสากนี่ ถ้าเป๋นฮูปตุ๊เจ้า เปิ้นบ่ใจ้ก้าย่ำก้า แม้แต่จะเผาเปิ้นยังเผาบ่ซ้ำ นี่ ศรัทธาตัง เฮาเกยไปหันอู้ยุคก่อนเฮาเป๋นละอ่อน มีหลวงพ่อนึ่งเปิ้นต๋าย เปิ้นพิมพ์บัตรแบบสมัยใหม่ลูก ยุคเก่าน่ะ อู้ เปิ้นมีฮูปตุ๊เจ้าติดหั้นตวยอะ หยัดเปิ้นแกะเอาซองเขาใส่ฮอมตังไปแล้วปุ๊บ ซองตังในนั่นปุ้น ไปเหน็บไว้ตี้ปื้นหิ้งฟ้าปุ้น โอ้ ขนาดเปิ้น เฮาไปหัน ปัจจุบันเดียวก็ยังมีฮูปของเก่าบ่อยู่หั้นอยู่นะ ฮูปตุ๊เจ้าตี้เปิ้นต๋ายนะ นี่ เปิ้นคนเปิ้นตึงจะถือ เปิ้นคนเปิ้นถือ เปิ้นว่าสิ่งตี้มีกุณ สิ่งตี้เป๋นนี่มีกุณหื้อคนเนี่ย เปิ้นจ๋ำบ่ลืม เปิ้นว่า แม้แต่พระสงฆ์องค์เจ้าขนาดบ่ฮู้จักกั๋นนะสักเตื้อ ศรัทธาตังหลาย เปิ้นยังเก็บฮูปไว้ นี่ ศรัทธาตังหลาย เฮาลองเกิดปะเต๊อะ ฮูปเตวบุตร ฮูปเตวดา ฮูปหยังต่างๆ นานาก็ต๋ามเต๊อะ ฮูปเจ้าฟ้า ฮูปมหากษัตริย์ ตกในสตางค์เหรียญก็จ้างเต๊อะ แม้แต่บาทเดียวตกลงไปคิงลิง โอ้ บางพ่องเก็บมาสาไปแหมกำนะ เฮาไปหันคนเฒ่าเนี่ย โอ้ สุมหมอกสุมมาเต๊อะ เจ้าฟ้าเจ้าแผ่นดิน เปิ้นสุมหมอกสุมมานะ เนี่ย เปิ้นเป๋นก๋านสอนหื้อคนเฮาลืมกุณกั๋นอย่า ศรัทธาบรรดาป้อแม่ปี้น้อง หลวงกว้างคงอนันตา จักรวาลแสนโกฏิ ปาไตรรอดอเวจี สีทิศาทุกเทพ เต้าตังสี่แล กาธรณีจุตน ขอมารับเอากุศลแห่งข้า ในกาละนี้จิ่มเต๊อะ กุศลคือหยัง คือผลแห่งบุญ ศรัทธาตังหลาย บุญมันอยู่ตี้เฮาหั้นแหละโล ขอเอากุศลนี่แผ่ผาย กุศลก็คือผลแห่งบุญตี้เฮาได้หัน เฮาได้หันตุ๊พระตี้เปิ้นได้หันใส่ฟ้าตี้เฮาตาน โอ้ อันนั้นเป๋นกุศลของเฮา นี่ โอ้ ผ้าผืนนี่เฮาตาน เฮาว่า แป๋งเฮาถวาย เฮาเอาได้ใส่หื้อเปิ้น โอ้ หันเปิ้นใส่เกิดความจื้นอกจื้นใจ๋เนี่ย ศรัทธาตังหลาย สามเณรได้ใส่ ได้เฮาได้หันเปิ้นใส่ เฮาเปิ้นได้ใจ๊ผ้าของเฮา อันเนี้ยเป๋นกุศลของเปิ้น ก๋านทางก๋านทำบุญ บุญน่ะมันเป๋นของตี้มันผ่อหาตั๋วบ่หันนะ ศรัทธาตังหลาย ผ่อหาตั๋วบ่หัน แต่มันมีฤทธิ์ของมันนะ บุญนี่ ศรัทธาตังหลาย ท าว่าเฮาจะส่งหื้อคนใดผ่อเต๊อะ จิตวิญญาณน่ะจะอยู่ไหนก็ต๋าม อยู่ตังใดก็ต๋าม ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้นี่เป๋นเรื่องแต๊ก้ำแต๊ อ้อ อันนี้ตุ๊เจ้าไปเสียศพแม่ญิงคนนึ่งต๋ายรถตกดอย โอ้ สมัยก่อนสมัยเดิมปู้นเนาะ สมัยเฮาเป๋นตุ๊เจ้าใหม่ๆ ปู้นเนาะ โอ้ ปู้นเหตุเกิดนี่เกิดขึ้นเมินละ ปรากฏว่าต๋อนตี้เพียจะทำ ต๋อนตี้เปิ้นมาบ่ได้ ต๋อนตี้ทำบุญหวังก่อนๆ กะ เปิ้นเอาเก็บศพไปคืนกั๋นโล คืนตี้ 7 ตึงวันตี้ 7 ตึงวันตี้เปิ้นเผาน่ะ ปรากฏว่าขณะตี้จะเผาทำพิธีตังบ้านไปแล้ว ปรากฏว่าแม่ของคนตี้ต๋ายนะ ไหนก็นั่งตวยกั๋นจัดเดี้ย แกไห้กำก่อน อยากไห้ปุ๊บสะบึดนึ่ง ตกลงท่ม โอ้ เอ้ย เสียงไห้ขึ้นมาก็เสียงไห้จากไห้ดะก้อย ก๋ายเป๋นไห้ดังวีวีวี โอ้ ก็เลยปุ๊บก็เลยบอกว่า เออ อันนี้บ่ใจ้นะ อันนี้เจ้าใค่มาหาแม่ นี่เสียงศรัทธาตังหลาย เจ้าใค่มาหันหน้าแม่ เจ้าใค่หันหน้าป้อ โอ้ ต๋อนนั้นเจ้าบ่ได้ทำบุญไว้ ต๋อนตี้เจ้ายังคนน่ะ เพราะเป๋นวัยรุ่นโล กะฮ่ำกะเฮียน เนี่ย ศรัทธาตังหลาย อยากต๋ายไปบ่หันสักอย่าง ก็อยู่ตั๊ดตี้ต๋าย จิตเจียจ๋ำอยู่กับตี้ต๋าย จ๋ำอันอื่นบ่ได้ ผ่ออันอื่นบ่ได้ ฮู้อันอื่นบ่ได้ หันไปตังหน้าเหียว่า หันไปตังหลังเหียว่า ผ่อรอบข้างหันไปว่าเดียว อี้วะ เปิ้นว่าผีตั๋วนั้นนะ มาอู้นี่ มาเข้าคนน่ะนะ ศรัทธาตังหลาย มันดี มันอยากได้ยินตุ๊เจ้า อยากได้ยินป้ออาจ๋ารย์เวนตา ได้ยินตุ๊เจ้าเตศน์ธรรม ได้ยินเสียงตุ๊เจ้าสูตรมนต์ เตวดาน่ะไปฮ้องมา อี้วะ เปิ้นว่า โอ้ เตวดาเจ้าก็เลยไปตวยเตวดาน่ะ เตวดานำมาก็มาเนี่ย เลยมาบอกกล่าวหื้อเนี่ย นี่ศรัทธาตังหลาย โอ้ มันเป๋นสิ่งตี้นี่อยู่ เฮาฟังแล้วเป๋นตี้ขนลุกนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาฟังแล้วเป๋นตี้ขนลุก อู้ ใจ๋ตกอกหวาม แสดงว่ามันก็อาจจะมีแต๊โลกมิติลี้ลับนี่ แม้แต่ศาสนาของเฮาก็ได้วันทนา ได้ฮ้องว่าพรรณนาเนาะ ฮ้องได้ ฮ้องว่าได้พรรณนาเอาไว้ ศรัทธาตังหลาย ชีวิตหลังความต๋ายก็มีแต่หลายผู้ ก็มีแหมหลายต้านตี้เฮาเกยได้ฟังมาในนามเป๋นต๋ำนานพ่อง ฟังในธรรมมหาวิบากพ่อง ฟังในธรรมมาลัยโผดโลกพ่อง นี่ พระมาลัยตวยไปในธรรมโมคคัลลานหลงโลกพ่อง มันก็ศรัทธาตังหลาย แสดงว่าโลกหลังความต๋ายนี่อาจจะมี เฮาก็ไปในธรรมสังเวชเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง เวลาเฮาต๋ายเนี่ยนะ โอ้ ลูกหลานตันเต้ามาดาคอกดาเข้าจะได้ปิ๊กไปหา ไปเก็บ ไปกลึ้มเอาครัวเอาหยังแหม 3 วันแล้วนะ เปิ้นหื้อเวลา ศรัทธาตังหลาย 3 วันแต๊ๆ เปิ้นหื้อเวลานะ ศรัทธาบรรดาป้อแม่เนาะ เถิงวันตี้ 3 มาปุ๊บ ต้องปกฝาปกครัว ถงเข้าด่วน ครัว ถงเข้าด่วน กาสะปายเหีย ธุงสามหางเหีย ก๋ำไป เป๋นสัญลักษณ์โลกว่าเฮานี่ได้ต๋ายแล้ว เพราะฉะนั้นจึงมีธุงสามหางน่ะ เป๋นตั๋วเบิกตางไป เอาปักไปตวย เอานำตางไป เนี่ย หื้อภูตผี เตวุต เตวดา อายัญญะตังหลาย หื้อได้เปิดตาง หื้อได้ขัด หื้อได้ขวาง ตี้เฮาจะเดินตางไปสู่เมืองฟ้า จะได้เดินตางไปหาพญาแถนนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เดินตางก๋ายเมืองผี หนีออกจากเมืองคน ดันด้นเข้าสู่แพะ เข้าสู่ป่า เสียงนกเสียงก๋าฮ้องหา อาด อาด เปิ้นตึงว่าลอ โอ้ เฮาฟังปอกัดอกปู้นนะ เสียงนกเสียงก๋าร่ำฮ้องดังกึกก้อง ปายบนสุดลงหนต่ำไต้ บ่หาเหนือใต้ก็บ่หันใผ ในดงไพรป่ากว้าง มีแรดจ๊างเสียหมีกระติ่ง ดีมวลหมู่งัวแดงสู่สาสน ฟานไปบน ฮ้องเก๊กเสียง โอ้โห ศรัทธาตังหลาย ฟังโขกฟังเก๊ก เสียง เฮาไปฟังเต๊อะ ศรัทธาตังหลาย เสียงเสือเต็ก เสียงหมีฮ้อง อู้ เฮาฟังในธรรมเต๊อะ ฟังฟันโขกฟันเก๊ก เสียงหมีเต็ก เสียงเสือฮ้อง ดูรำก้องในดง ดังกุดกุ้งโก โอ้ เฮามาฟังปู้นนี่ใจ๋หาย ศรัทธาตังหลาย นี่ เพราะฉะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง โลกหลังความต๋าย เฮาบ่สามารถจะบรรยายได้ แต่ความฮู้สึกในโลกมนุษย์ใบนี้ สิ่งตี้เฮาเปิ้งปะอาศัยได้ก็มีอยู่เนี่ย ศรัทธาตังหลาย คือบุญเนาะ เถิงจะบ่หันตั๋ว เถิงจะจับต้องบ่ได้ แต่เป๋นสิ่งตี้มีฤทธิ์ แต่เป๋นสิ่งตี้มีฮอยนะ บุญนี่นะ ศรัทธาตังหลาย เพราะฉะนั้นจะไปละนะ โดยเฉพาะบุญกิ๋น บุญตาน บุญศีล บุญตาน บุญศีล บุญภาวนานี่ ศรัทธาจะไปละ หื้อเยียะไปหั้นเนาะ ศีลมันก็อยู่กับตั๋วเฮาอะโล ฮักษามันจะได้ไปเซาะตี้ไหนแต่ว่าโล ห้าข้อเนาะ ของตุ๊เจ้า ของคนบ้าน ของตุ๊เจ้าสมัย 227 ก่อนนะ เณร 10 โล ลองเกิดว่าเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง คนบ้านนี่ห้าข้อเนาะ นี่ ฮักษาได้ก็ดีกับตั๋วเฮา ตาน นี่ ศรัทธาบรรดา ตาน เซาะหาตานใผบ่ได้ก็ป้อกับแม่ คนเฒ่าคนแก่ ใผหันก็ได้ วันก็ไปวัดปู๊น เนาะ ตุ๊อาว ตุ๊อาว ตุ๊อาวเจ้า อะหยัง มาทำบุญเจ้า เอาหยังมาตาน เนี่ยเจ้า เสื้อผ้าเจ้า สิ้นอย่างดีเจ้า เอากึ๊ดในใจ๋ กูจะไปใส่จะใดอีกเอ้ย สิ้นมา เนี่ย ศรัทธาตังหลาย บางคนเอามาตานแล้ว เอาไปหื้อคนอื่นก็โขดนะ มันจะเอาไปหื้อคนอื่นยัง มันจะมาเก็บไว้หั้น ก็จะเก็บไว้ย่ำหยัง คนเป๋นได้ใจ๊ คนต๋ายก็ได้บุญ แล้วเอาสิ้นมาตาน เฮาก็บ่หันตุ๊เจ้าวัดไหนเมืองไหน แล้วใส่สิ้นก๋าน ใส่สิ้นแล ใส่สิ้นตี๋นจกออก บ่ทำพิธีสักเตื้อ บ่ไปเยียะเน่อ ดิ่มดีใส่หมาเห่าวันค่ำ ลงโฮงก็บ่ได้ เง็ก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 อะนะ เนี่ย ศรัทธาตังหลาย ก็เป๋นก๋านหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาบ่ต้องจ้างเยียะนะ บุญตานนี่นะ เนี่ย ศรัทธาตังหลาย เยียะ มันก็บ่ใจ้เยียะกับใผอะ เยียะกับปี้สิ่งใก้ๆ ตั๋วเฮาก่อน ศรัทธาตังหลาย เนี่ย ได้เต้าใดก็ไปเต้าอั้นอะ บ่จ๋ำเป๋นจะต้องหื้อเหมือนเปิ้น เออ ยกจ่อฟ้า อ้าย กูจะไปยกหื้อเปิ้น จะไปจะใดใช่ไหม โอ้ กูได้กะกำสายกะเปาะ นี่ ศรัทธาตังหลาย แม่นก่อ เฮาก็หอมเต้าอั้นเต้าอี้ไป มันคือตึงได้บุญอย่างกั๋นลอ ศรัทธาบรรดาป้อแม่ปี้น้อง กึ๊ดหาตี้ว่าเฮาตาน กึ๊ดหาตี้ว่าเฮาทำ กึ๊ดหาศีลของเฮายังครบ กึ๊ดหาก๋านภาวนาของเฮายังยินดีอยู่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง สิ่งเหล่านี้มันก็ตึงจ๋ำหาย มันก็จึงเป๋นความจื้นอก มันก็จะเป๋นความจื้นใจ๋ มันเป๋นก๋ำลังตี้เกิดขึ้นภายใน มันเป๋นความสดใส ตี้คอยประกอบก๋ายภายนอก ศรัทธาตังหลาย ผ่อเต๊อะ คนใดตี้มาจุ่มบุญตี้เปิ้นยิ้ม เปิ้นยิ้มงาม คนใดตี้มาเปิ้นจุ่มบุญ เปิ้นยิ้มเปิ้ง คนใดตี้มาเปิ้นจุ่ม เปิ้นจุ่มบุญเนี่ย แล้วเปิ้นดูมีสง่าราศี ยิ้มยั่วยั่ว เขี้ยวขาวส่างล่าง อย่างนั้นก็ ถ้าคนใดผ่อเต๊อะ ตี้บุญนักบุญหลายเต๊อะ ยิ้มแห้งแตกแยก กึ๊ดหาอันใดก็เกลียด กึ๊ดหาอันใดก็จัง ผ่อหาอันใดก็บ่ถูกหูถูกต๋า คดไป มันมาใก้ๆ กูนี่ เดี๋ยวก็จะตี๋นซะ ก็นั่นน่ะ ศรัทธาตังหลาย มันมีบุญนักหรอ มีเหมือนกั๋น แต่มันมีนัก ศรัทธาตังหลาย ว่าจะนั้นนะ เฮาทำไปนัก กึ๊ดหาอันใดมันก็จื้นอกจื้นใจ๋ เตรียมตั๋วตี้จะไปสู่หยัง ศรัทธาตังหลาย สู่โลกไปหน้า เพราะฉะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง บุญบารมีแก่กล้า ขอศรัทธาตังหลายจะไปละเน่อ สร้างเอาไว้ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็อย่างกับตุ๊เจ้าได้ยกตั๋วอย่างมานะ ศรัทธาตังหลายเนาะ อาฬวกะยักษ์น่ะ เป๋นเพียงมหาเศรษฐี หุมกิ๋นหุมตาน แต่ประกอบด้วยโทสะจริต ขี้มืดขี้โขดขี้มิ่งภายในจิตใจ๋ สุดท้ายได้มาเกิดมีฤทธานุภาพตี้แต๊ ก็ได้มาเกิดเป๋นยักษ์เป๋นนี่เนี่ย ศรัทธาได้มาเกิดเป๋นยักษ์เป๋นเณร เป๋นเหตุหื้อได้เป๋นตั๋วอย่าง เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้อง ทำบุญนักๆ ทำบุญหลายๆ จะทำกับใผก็ได้บุญอย่างกั๋นหมดอะ แสดงว่าจิตใจ๋เฮาเป๋นบุญเต๊อะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันใดเป๋นบุญก็หื้อบุญก๋องก่อเนาะ ประดุจจะดังน้ำออกบ่อ จึมสายบุญ สูญบุญหาย บ่ได้แห้งเสียยังหาด บ่ได้ขาดเสียยังวังเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ขอวันนี้เฮาได้ฟัง คุณกำลังรับฟังสถานีวิทยุเครือข่ายคลื่นสีขาว วัดบรรพตสถิต จังหวัดลำปาง FM 106.50 เมกะเฮิรตซ์ วิทยุประเภทบริการ